మీకు దీవెనలు ఇచ్చి మీరు భవిష్యత్తులో ఇంకా రాజకీయంగా ఎదగాలని చెప్పేసి వాళ్ళు ఆశిస్తారు. వాళ్ళ దీవెనలు మీకు ఉంటాయి, వాళ్ళ దీవెనలు మీకు ఉంటాయి. మీరు ఆ పథకం ఉద్దేశమే పేదరిక నిర్మూలన, ఆ పథకం ఉద్దేశమే పేదరిక నిర్మూలన. కాబట్టి మీరు అంత ప్రతిష్టాత్మకంగా ప్రపంచంలోనే ఎక్కడ లేని పథకాలు తీసుకొచ్చిన మంది గౌరవంగా చెప్పుకున్న కేసీఆర్ గారు మేము విన్నపించేది ఒకటే, కేవలం ఆ 15 మా ఎమ్మెల్యే గారు కూడా మేము రిక్వెస్ట్ చేస్తున్నాం. మా గౌరవ ఎమ్మెల్యే గారు తాండూరు ఎమ్మెల్యే గారు మేము రిక్వెస్ట్ చేస్తున్నాం. మా దునగాం గ్రామంలో అయితే 15 పేర్లు ఉన్నాయో వాళ్ళు కేవలం కొంతమందికి కొవ్వొట్టులుగా ఉండి, లోకల్ ప్రజాప్రతినిధులు కొవ్వట్టుగా ఉన్న వాళ్ళకి మాత్రము ఇట్లా ఆర్థికంగా ఉండి, రాజకీయంగా ఉండి, భూములుండి, పదవులుండి అన్ని రకాలుగా వాళ్ళు ఉన్న వాళ్ళకు మీరు మేలు చేస్తే ఇంకా పేదరికం నిర్మూలన అవుతుంది, ఇంకా పేదరికం బయటపడుతుంది. ఇంకా వీళ్ళు అక్షరాస్యత లేక, భూమి లేక అన్ని రకాలుగా మగ్గిపోయి ఇంకా డొక్క చిక్కినటువంటి పేదలుగా ఉన్నారు. అటువంటి వాళ్ళకు పథకం అందితే ఆ పథకం గౌరవం పెరుగుతుంది. ఎట్లాగైతే మీరు ప్రపంచవ్యాప్తంగా దళిత బంధువులు మేము 60 లక్షల మందికి రైతులకు దళిత బంధు ఇస్తున్నామని చెప్పుకొని మీరు పేరు చెప్పుకొని ప్రపంచం మొత్తం విస్తరించి సోషల్ మీడియాలో కావచ్చు, వార్తల్లో కావచ్చు పెద్ద పెద్ద లైన్లో రాసుకుంటున్నారు. మరి ఇది కూడా ఈ అట్టడుగు వర్గాల ప్రజలను ముఖ్యంగా దళిత ప్రజలను, ఏమీ లేని ప్రజలను మీరు ముందుకు తీసుకెళ్తే ఆ పథకం ఆ పేదవాళ్ళకు అందితే ఆ 10 మందో 15 మంది ఒక గ్రామానికి వెళ్ళినా కూడా వాళ్ళ కుటుంబాలు బాగుపడతాయి, పిల్లలు చదువుకుంటారు, వాళ్ళు అంత ఇంత ఆర్థిక ఎదుగుతారు. ఒక ట్రాక్టర్, ఒక బర్రెలో, ఎడ్లో, వ్యవసాయం కోసం పనిముట్లు ఏవో తెచ్చుకొని వాళ్ళు ముందుకెళ్ళే అవకాశం ఉంటుంది. కాబట్టి మీ పథకం ఏదైతే ఉన్నదో మేము 100% దాన్ని స్వాగతిస్తున్నాం. కానీ ఇట్లాంటి దోపిడీదారులకు, దొంగలకు, అందినోళ్ళకే, ఆర్థికంగా ఉన్నోళ్ళకే మీరు ఇస్తే ఆ పథకమే ఫెయిల్యూర్ అయిపోతుంది, ప్రజల్లో వ్యతిరేకత వస్తుంది, మీరు రాజకీయంగా సమాధి అవడానికి అవకాశం ఉంటుంది. కాబట్టి మా చైతన్యాన్ని, మా ఓపికను, మా సహనాన్ని మీరు తక్కువ అంచనేస్తే అది మీ పొరపాటు. లోకల్ ఎమ్మెల్యే గారు కూడా మేము గౌరవంగా రిక్వెస్ట్ చేస్తూ ఉన్నాం. ఇది సరైన పద్ధతి కాదు. ఇట్లా చెప్పకుండా ఎవరికి చెప్పకుండా కనీసం ఏ పథకం వచ్చినా, గ్రామసభ మీటింగ్ ఉన్నా, కలెక్టర్ మన మండలానికి ఎంఆర్ఓ గారు వచ్చినా కనీసము మామూలు 4వ తరగతి, 5వ తరగతి, 3వ తరగతి, 4వ తరగతి శాఖకు సంబంధించిన ఉద్యోగం వచ్చినా కూడా చాటింపేసి ఫలానా వ్యక్తి వస్తున్నాడు మీరంతా ఉండాలని చెప్పేసి చాటింపేసినటువంటి ఘనత మా పెద్ద మనిషి, మా సర్పంచ్గా కావచ్చు వాళ్ళందరికీ ఉంది. కానీ ఇంత పెద్ద పథకము ప్రపంచవ్యాప్తంగా పెద్దగా పోస్టర్లు వేసి పబ్లిసిటీ చేసుకుంటూ మేము గొప్ప పని చేస్తున్నామని చెప్పేసి పెద్ద వార్తాపత్రికల మీడియాలో చెప్తున్న పథకము కేవలం చాటుమాటన రాత్రి పగలు వ్యభిచారం చేసినట్టు కొంతమందికి కట్టిపెట్టడం అనేది ఇది దుర్మార్గమైన చర్య. ఇటువంటివి జరగడము దురదృష్టకరము. కొట్లాడి తెచ్చుకున్న తెలంగాణ ఇట్లా అబాస్పాలు అవ్వడం, జనాల వీళ్ళ ఆత్మఘోష, వీళ్ళ బాధ, వీళ్ళ ఆవేదన వేరొక రకం కూడా చూపించవచ్చు. కానీ శాంతియుతంగా వేరే రకంగా మాకు కాదు, మేము ఏమైనా చేయగలుగుతాం. కానీ మా ఆవేదన, మా ఆత్మగౌరవము దెబ్బతింటే ఎంతటోనైనా మేము ఎదిరిస్తాం. కానీ ఈరోజు సామరస్యంగా మాకు చట్టాల మీద గౌరవం ఉన్నది కాబట్టి, ప్రజాప్రతినిధుల మీద అంత గౌరవం ఉన్నది కాబట్టి, భారత రాజ్యాంగం మీద గౌరవం ఉన్నది కాబట్టి మేము శాంతియుతంగా ఎవరికి ఇబ్బంది కలిగించకుండా మీరు పెట్టిన పథకం, మీరు ఇచ్చిన మాట, మీరు పెట్టిన పథకం, మీరు గొప్పగా చెప్పుకున్న పథకం ఎవరైతే లబ్ధిదారులు ఉన్నారో వాళ్ళు పూర్ ఆఫ్ ద పూర్, లోయర్ ఆఫ్ ద లోయర్, ఎవరైతే పేదరికంలోనే అతి దారుణంగా పేదరికంలో వాళ్ళకి అందితే చాలా మంచిగుంటుంది. వెంటనే ఆ లిస్ట్ అవుట్ను మార్చేసేసి మా గ్రామంలో 110 కుటుంబాలు ఉన్నాయి, 110 కుటుంబాల పేర్లు తీసుకోండి, 110 కుటుంబాల పేర్లు తీసుకోండి. అందులో ఎవరైతే అర్హులైతారో గాళ్ళకే ఇవ్వండి, మాకేమి ఇబ్బంది లేదు. ఎవరైతే అర్హులు ఉన్నారో, ఎవరైతే ఎలిజిబిలిటీ ఉన్నారో గాళ్ళకి ఇవ్వండి. మేము దాన్ని స్వాగతిస్తాం. కానీ అన్ని రకాలుగా ఎదిగి మీకు కొవ్వొట్టులుగా, మీకు బానిసలుగా, మీకు చెంచాగిరి చేసే వాళ్ళకు మీరు ఇస్తామంటే ఎవ్వరు కూడా సహించేది లేదు. అవసరమైతే ఎంతటికన్నా మేము తెగించడానికి సిద్ధంగా ఉన్నాం. మీరు దయచేసి మా ఓపికను మీరు పరిశీలించకూడదు. మా ఓపికను పరీక్షించేటువంటి కార్యక్రమాలు మీరు పెట్టుకోరాదు. మా ఓపికను ఎవరు కూడా, మేమెంత డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ రచించిన భారత రాజ్యాంగం పట్ల విధేయత కలిగి, వినయం కలిగి, గౌరవం కలిగి, ఈరోజు మా చట్టాలు గౌరవం కాబట్టి మేము ఏం చేస్తున్నామంటే చట్టానికి అతీతులమై మేము ఈ కార్యక్రమాన్ని చేస్తున్నాం. కేవలం రాజ్యాంగం ఇచ్చిన హక్కు ద్వారానే మేము గౌరవ ఎంఆర్ఓ గారికి రిప్రజెంటేషన్ ఇవ్వడానికి రావడం జరిగింది. భవిష్యత్తులో కలెక్టర్ గారు కావచ్చు, అవకాశం ఉంటే ఎమ్మెల్యే గారి దగ్గర కూడా వెళ్తాం. మేము వెళ్ళి మా సమస్య, ఇది దారుణమైనటువంటి చర్య, దుర్మార్గమైనటువంటి చర్య, ఈ చర్యను మేము ఖండించకపోతే, దీన్ని మేము వ్యతిరేకించకపోతే మేము డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ వారసులమే కాదు, చట్టాన్ని
ఉల్లంఘించడానికి కూడా సిద్ధంగా ఉన్నాం, చట్టానికి లోపడడానికి కూడా సిద్ధంగా ఉన్నాం. కాబట్టి మీరు దయచేసి మరొక్కసారి విజ్ఞప్తి చేస్తున్నా మీరు దయచేసి పెద్ద మనిషి చేసుకొని ఆ లిస్టు మార్చండి. అర్హులైన వాళ్ళు చాలామంది ఉన్నారు. కావలిస్తే ఈ టర్మ్లో మీరు 100 మందికి నియోజకవర్గం ఇచ్చారు, గతంలో 1000, తర్వాత 1000 మందికి ఇవ్వండి, 1,00,000 మందికి ఇవ్వండి. నియోజకవర్గంలో 1,00,000 మందికి ఎన్ని కుటుంబాలు ఉంటే అన్యాయం జరుగుతుందంటే ఎంత దూరమైన రావడానికి గౌరవ శ్రీ మందాకృష్ణమాది గారి నాయకత్వంలో మేము సిద్ధంగా ఉన్నామని తెలియజేస్తూ వెంటనే ఆ పేర్లను తొలగించాలి. ఆ 15 పేర్లు అయితే ఉన్నాయో ఆ పేర్లను తొలగించాలి. ద సేమ్ టైము మా గ్రామంలో ఉన్న 110 కుటుంబాల దగ్గర అప్లికేషన్ తీసుకోవాలి. అందులో ఎవరైతే అర్హులున్నారో వాళ్ళకు ఖచ్చితంగా అర్హులైన వాళ్ళకు అది లబ్ధి చేకూరాలి. మా నిరసన ఏందో, మా ఆవేదన ఏందో తర్వాత చూపిస్తాం.